প্রিয় দর্শক শ্রোতা, সবাইকে ধন্যবাদ ও শুভেচ্ছা জানাইরাম। ছাড়ি দেউক্কা, আমি আমির হোসেন সাগর আপনারারে। আমরা আজকে টুকর বাজার থাকি দেখাইরাম। অউ শীতর মাঝে টুকর বাজার মাছ ব্যবসায়ী অকল খুব বিপদো আছইন। এই শীতর মাঝে কাস্টমার নাই, হাঞ্জার আগে অকল বাড়িত গেছইন গি। আচ্ছা রে, এর লাগি আমরা আজকে দেখাইরাম যে, আচ্ছা, কাস্টমার গেলা কই, অখানো জিকাইতাম আমরার ব্যবসায়ী অকল যারা আছইন তারারে। আপনে ভালা আছইন নি? কিলা চলের আপনার? চলের তো? মাছ বিকের নি? ও, হুনো, বিকের বুলে। কাস্টমার নাই, মাছ বুলে বিকের। ভাইসাব, আপনে ভালা আছইন নি? আচ্ছা, আচ্ছা, এত সুন্দর সুন্দর মাছ, ইতা কুন জাগা থাকি আনছইন? বিলের মাছ? টেকা মনে হয় সুন্দর আছিল, এর লাগি মাছ সুন্দর। ভাই, বিয়াতে দিছিলেন সকালে টেকা। ও, এর লাগি ভালা মাছ পাইছো আজকে। ও, দোয়া করিয়া দিছইন। মাছ আপনারা দেখরা, টুকর বাজারর আসলে মাছর প্রশংসা করা লাগে। ভালা ভালা মাছ উঠে, তবে কাস্টমারও খুব বেশি থাকইন। আজকে আমরা কাস্টমার একটু কম দেখিয়ার, কিতার লাগি বুঝিয়ার না। আচ্ছা, কাস্টমার কম না কিতার ভাইসাব? হ্যাঁ? কেনে, কিতার লাগি? ইগুন কিতা? ইগুন গোয়াল নি? ইগুন কিতা? আঙ্গুর। ইগু কালাটা নি, কালাটা? ইটা কত করি কেজি? কেজি কত করি ভাইসাব? কেজি আমরা 400 করি বেচিলাই আপনার। 400 করি নিয়া খাইলে ব্লাড পরিষ্কার অইতো না, 600-700 টেকা অইলে ব্লাড পরিষ্কার অয়। ইনো ভেজাল আছে, দাম কম কইরা যেহেতু। বাজারো আমরা তো মনে করো ব্যস্ত অইবো, আমরা অনেক দাম কম, পয়সার বাজার। কুন জাগার মাছ ইটা? বিলের মাছ। বিলর নি? আছে কাস্টমার কম কিতা, শীতর লাগি না কিতা? জি। না কিতা? ঠান্ডা তো বেশি মনে হয়। ঠান্ডা তো মনে করো কা, ভাবি টাবি যারা আছেন, চাচি টাচি, তারা অনেক আগুয়ান মনে করো বাবা, যারা আটাই লাইন। হ্যাঁ, সন্ধ্যা বাদে কিছু মানুষ কম হয়, ওর জন্য আমরা খুব কষ্ট হয়। কষ্ট হয়। জি, হয়। যাই হোক, তারপরে তো মাছ বিকবো। আমরা আজকে দেখিয়া টুকর বাজার বহুত মাছ রই গেছে, কিন্তু মানুষ কম কিতার লাগি, ইলা তো আমরা কোনদিন দেখছি না। এত এক টাইম, যাই হোক, আমরা দেখি আরো কিছু। প্রিয় দর্শক শ্রোতা, আপনারা দেখরা, আমরা ঐতিহ্যবাহী কোন মেসা? ও, শাহেদ দে, ইনো লাইভ ওলা শাহেদ দে পাইতা কই আপনে? হ্যাঁ? তোমার চাচা নি? ও ভাইসাব, আমারে মালেক ভাই ধরিয়া লইয়া আইলা, আপনারে বুলে মাতাইতাম, কিতা মাতাইতাম জিগাইন যাই। এ কই গেছে এগু? অগুনি, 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 অগুনি। আর এগু? আন্দারির নি? ভাই গো, তুমি আন্দারির গো, আইজ বুঝলাম। তুমি আন্দারির। ব্যবসা কিলা চলের আপনার, মাছর ব্যবসা? ইয়া, এই রাগ করো মনে বেটা, আসি আসি রাগ করো দেখি। তাইন ভালা ভালা কাস্টমার। দুনিয়াত রইরা না। কেনে? কাস্টমার নাই নি? আইজ মনে করো কইয়া আইছো না, ও বেড়া লাগছে অনো। ও, অল কাস্টমার বুলে। তাইনর বেশি customer, ladies customer. ও, পিছে দি নি, পিছে দি। লেঙ্গুর নাই নি তার। মাছর, আপনারা দেখরা যে টুকর বাজারর আমরা ব্যবসায়ী যারা আছইন, তারা মাছ, এগুন তো দেখা যায় গাঙ্গর না বা মাছ। ওগুন তো লড়ের নি? যাই, ভালা আছে নি? ও, খুব সুন্দর মাছ তো এগুন। ইটা জাল দি মারছইন না আত দি? জাল দি নি? খুব সুন্দর সুন্দর মাছ উঠছে টুকর বাজার, আপনারা দেখউক্কা, অনেকে আইয়া নেইন ইখান থাকি মাছ। আমরা ইটা কুন জাগার মাছ? সুরমা নদীর নি? কুন সময় মারা অইছে এগুন? 1 ঘন্টা আগে। আচ্ছা, আচ্ছা, খুব সুন্দর মাছ। ইলা কিতা ওলা ঠিকা বেচিলিবা না মাফো? কত করি কেজি? কেজি নি? অত সস্তা লাগে বা, বুঝলাম না। ও, ইটা কিতা মাছ কয় ইটারে? ইটা কয় নি ইটারে? ও, বুঝছি, বুঝছি। বন্ধু, আমি টুকর বাজার। হ্যালো। ও, নবাজারো এটা লাইভ কররাম। ওকে, তুমি কই? খুবই সুন্দর সুন্দর মাছ আপনারা দেখরা, অনেক সুন্দর মাছ। এখানে শিং মাছ আছে। শিং মাছ। আপনে অকল বেদনা লইয়া বইতা আল্লাহ, বুঝলাম না কিতা বিষয়। ও মালিক ভাই, তাইন অকল বেদনা লইয়া বইতালা, বুঝলাম না। বাজারর মাঝে তো আর কেউর বেদনা নাই মনে হয়। হ্যাঁ? না, না, এগু নিজে বাঁচবার লাগি বেদনা আনছইন মানষর লাগি, বুঝছইন নি? কারণ অইলে মূল্য না, 3 দিন পরে বেচতা পারবা। অউল মাছ নি? এগুনতর তো বেদনা নাই। ইতা অত কালা কেনে এগুনতর চেরা? ইতা কিতা, কিতা বা, অউ যে নাইজেরিয়া নি ইতা? তে? ইটা সুইজারল্যান্ডর। আমরার লোকাল বিলর মাছ। আর লোকাল মাছ তো। ইটা তো বেদনা না, ইটা তো গা মারলে না, ওরা ফুটাইলায়। আপনার শরীর কত ভালা আছে তো? আজকে মাছ কিলা বিকের তে? হ্যাঁ? ব্যবসা ভালা নায় নি? ঠান্ডা বেশি লাগে মনে হয়। হয়। দুইটা দুইটা চাইরটা আনতা কিনি এক লগে। ই কিতা বা, ই অত অস্তা লাগাইছো না কিতা? অত মাছ। বুঝতা চাই না, ইটা জিকাউক্কা। কটা নিতা ভাই সাব? কটা? দুইটা দুইটা চাইরটা। মানে দুইটার পয়সা একটা। দাম দর চলের। আমি তো টুকা যাবে। ও, না, আমি শীতর কাপড় আনছি না লাগি। খাওয়া নেই। এর মানে এটা বুঝছি না। আর এগুলো আর কম না নি? জি ভাই, ভালা আছইন নি? আচ্ছা, আচ্ছা। হ্যাঁ। ও, বুঝছি, বুঝছি। আচ্ছা, বুঝছি, বুঝছি। ভালা আছইন নি আপনে? তে আমরা একদিন দেখা করমু নে, একদিন দেখা করমু নে। বুঝছইন নি? জি অয়। আচ্ছা নি। আচ্ছা। বুঝছি, বুঝছি। ও, ঠিক আছে। ও, ঠিক আছে, রাখো ভাই। হ্যাঁ, ভালা আছইন তো, নানি? আপনে যাইবা কবে? আচ্ছা, ইনশাআল্লাহ, ইনশাআল্লাহ। আচ্ছা, ইনশাআল্লাহ দেখা অইবো, আমি দেখা করমু আমরা গিয়া। কারে, কারে? ও আচ্ছা, আচ্ছা, মাতমু নে ইতা। আচ্ছা, ইনশাআল্লাহ। মাতো, মাতো। বুঝছি, বুঝছি। বেজার কররা, ওটা যাইব খবর। 100 টাকা আপনি রুটি দিলে গা। বুঝছি, বুঝছি। আচ্ছা, রাখো ভাই, আচ্ছা। ওয়ালাইকুম আসসালাম। এ, পরে মাতরাম, আমি এটা লাইভো। ফোন দিরাম তোরে পরে। কিতা বা, ভাই সাব, ভালা আছো? চলের নি ব্যবসা বাণিজ্য? হ্যাঁ? চলের নি? কেনে, কিতার লাগি, ঘটনা কিতা? কিতার লাগি ইতা কইতা তো? পয়সা গেল কই ইগুন? পয়সা কই গেল ইগুন? পয়সা না, পয়সা ঠান্ডায় খাইছে, ঠান্ডা, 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 ঠান্ডা। মাছর দাম বেশি নি? বাজারো মাল বিকে নাই। কিতা বা, হকলে কইন বাজার টান মান্দার, তুমি দেখি বেজান মাছ বেচরায়, বুঝলাম না। না, না, বেজান না, আমরা কত কথা করি লো, টেকা 10 টাকা লইছে। কত কথা করিয়া। ওলা কিপটা নিবে তুই? এই? তুই ওলা না বা, হে সবসময় বলাইয়া দে। এ আমরা নিজর মানুষ। ও দেখো গা, মাছ অইব কালিয়া কেজি। কত লইছস? কালিয়া ও তাই 300 টাকা। কত লইছস? মাছ অইব 2 কেজি। বালা মাছ লইলিছস বে। মাছ অইব 2 কেজি। হ্যাঁ? দেখি মাছ দেখা যায় 350 টাকা লইছস। লওয়া পড়বে 450। না, বালা মাছ। হ্যাঁ, বিক্রি পড়ছে 350। বালা মাছ লইছস। 100 টাকা ঘাটতি। লাভ করছস, লাভ করছস। জি না। আমরা দাওয়াত খাওয়াইস। বুঝছস? আফার খবর কিতা? আফার কিতা খবর? আমার খবর ভালা নাই, আফারে। কিতা হইছে? ব্যবসা নাই নি? নাই, কোথাও নাই, ওই যে নেটওয়ার্ক আর ইয়া দেবে পারে, উপকার বাড়ি। উপকার বাড়ি? উপকার বাড়ি। ফোন লাগাইছইন নি? কিতা কও, মাছ বিকের না? মাছ নমাইয়া। হয়, হয়। ফোন চলের, মাছ বিকের না। ও দেখো, হোম সার্ভিস চলের, পাবদা মাছ। হ্যাঁ। বাহ, বাহ, বাহ। বাহ, বাহ, বাহ। দেখরা নি কিলা ব্যবসা চলের। হকলতাউ আছে, আইউক্কা। এটা কি? ভালা আছো নি? মাছ লইছস ভালা, নাকি না নষ্ট অই যাবো মাছ? এ মাছ কি জাত বে ইটা? আস্তা মাছ কার্পু নি? ইয়া, যেটা দেখি, ইটা কোন গাঙ্গর? সুরমা গাঙ্গর মাছ নি? সুরমাত কার্পু অয় নি? ই কিতা কও? গাঙ্গো অয় নি মাছ? গাঙ্গো কার্পু অয় নি? তেলাপিয়াও গাঙ্গর নি? কত করি কেজি, কেজি কত করি বিকের? কুনানো ফিশারি? ও, বাদাঘাট ফিশারি আছে তেলাপিয়ার? আচ্ছা, নি। এই নয় ফটোটা একটু সুন্দর করে দেন, জানেন, এর বিরুদ্ধে বলা হইল না। আইন, ও একটু আগে বাবির লগে মাতছইন। জি। ও, আমরা হুনছি। এ ভাই, এই নয়, আছে, কিতা আনতাম? এই নয় তল উপরে পারে ফেরেশ। সুনামগঞ্জ জেলা নিউজ। পাবদা মাছ আমার অনেক পছন্দ। ও যে তুমি পাবদার মাছ মাতছো না, অনেকজনে লেখছইন সুনামগঞ্জ থাকি যে পাবদা মাছ বুলে খুব পছন্দ। হয়। আমরা পাবদা মাছ খাওয়াইতাম নি আপনারারে। ও দেখউক্কা, আমরার মুরব্বি পাবদা মাছ না, ইটা লালচ দিছইন খালি আর কি। না, বাজারর সেকেন্ড সভাপতি। কিতা রে ভাই সাব, বড় বেজার লাগে। আইজ কিতা বাড়িত মাইর করছো না কিতা? ও, গুড়া তো দুইটা আনিলিছো দেখি। হ্যাঁ? পাই যায়। কোনান থাকি আনছো এগুন? বিলর মাছ নি? ভালা ভালা মাছ তো আনিয়া তো কাস্টমার তো ব্যবস্থা করে খাওয়াইতা। আজকে কাস্টমার কম কিতার লাগি? ঠান্ডার লাগি বেশি কম। ও, মাছ তো বড় মোটা মোটা মাছ এগুন দেখিয়ার। কয় কেজি অইবো এটা? কয় কেজি অইবো? এটা 5 কেজি কত দাম? 1000? ও, আমরা লাইভো দেখাইরাম টুকর থাকি, ও দেখউক্কা কত বড় মাছ। আপনারা নিতে অইলে আইউক্কা, 5 কেজি 1000 টেকা। দেখা নি? টুকর আইলে পাইলি ভাই। ও দাম কইয়া দেও বা, আমরা হরি যাই এখন। আমরা হরি যাই এখন। 1000 কইছো ভাই, জানি 1000-এ। আর মাতিস না, লাইভো কইছো। ও, দেও, মাতিয়া দিলাম। হ্যালো। কিতা খবর, চলে নি আপনার? কিলা বুঝতাম চলে, তোমরার দুঃখে তো আমরাও দুঃখী। অত সুন্দর সুন্দর মাছ, কাস্টমার নাই। কাস্টমার টাইমো থাকি আইরা, শীতর লাগি মনে হয় আইরা না। হ্যাঁ? কিতা খবর? বড় নি? কারণ কিতা? ঠান্ডা নি, ঠান্ডা? ও, ইতা সমস্যা হয়। ও, মাছ তো এবার তাজা তাজা মাছ। ও দেখো, এগু বাকি গেছে মনে হয়, ও দেখো। আগে ভাগে উঠিয়া পড়ি। আল্লাহ দিয়ে দেবে, মাছ ছিল ভাই ঘুরে যায়। ও, ভালা, ভালা। এমনিও খেলাধুলা রাখলাম, টিম ম্যানেজার বেটা। আমি মাছ কত একদম? দেখো, টাকা খাইবা, ওগু 2500 মাছ পায় 1000 টাকা, কাস্টমারের কাছে গেলে ভাই। ও, হ্যাঁ? খাইতা না নি? একদম কত? সবটি কত একদম? সবটি 600 টাকা অইবো নি? তে যাও, 800 বালা, 200 করি তাল। অইলে কন্টাক্টও মারি। ব্যবসা কিলা চলের? কিসমত মান চলের নি? টেকা না কিতা, তো না খালি মোবাইল। ইয়া, কুয়াই, কেশো টেকা নাই বা। দূর অইলো, খালি 10 টেকি। ও, হয়। অখন দেখি কাস্টমার ভরি গেছইন অখন। ও আগে কাস্টমার আছিল না, অখন লাইভো যাইতেউ কাস্টমার আইছইন। কত বেচছো ইটা? 250 টেকা নি, হস্তা বেচিলছো তো। কতখান অইবো ইখান? 1.5 কেজি অইযিবো প্রায়। ও, তুমি তো বাক্কা সুন্দর মাছ রাখছো রে বা। ইটা তো মনে অয় আওরর মাছ, না নি? ও, লোকাল মাছ, আওরর মাছ। যাই হোক, প্রিয় দর্শক শ্রোতা, আমরা দেখরাম, আমরা ঐতিহ্যবাহী টুকুর বাজার থাকি একটা ভিডিও দিলাম আজকের। শীতে বেহাল অবস্থা, শীতর লাগি কাস্টমার কম বাজারো, কিন্তু ই বাজারো সুন্দর সুন্দর মাছ উঠে এবং দামি দামি মাছও উঠে, কিন্তু শীতর লাগি তো কাস্টমার না অওয়ার কারণে তারা অনেকটা চিন্তাত আছে। বাইরে খুব শীত, এখানে বেশি ভাব দেখা যার, এর লাগি শীত একটু কম দেখা যার, কিন্তু বাইরে প্রচুর পরিমাণে কুয়াশা পড়ছে এবং শীতও খুব বেশি। দাঁড়াইতাম না, শেষ করি আই। আর কিতা করবো আমরা, দেখি ওদের লাইভ দেওয়া কিছু কাস্টমার আইছইন, আইবা নি আরো। বারো বাবা। কত বেচছো? হাছা অইয়া কি কিতা কও? ও, কিতা কররা আপনে? আপনার আশিটা তো আর ফুরু অইলো না, সবসময় বড় আশি। হ্যাঁ? আচ্ছা রে, মাছ কিতা ব্যবসা অর নি? বিকের না? ও, এখন তো কষ্টত আছইন আজকে, না নি? কাস্টমার আর না, ঠিক আছে। আচ্ছা, ইনশাল্লাহ আইবো, আমরা দেখাইরাম। মানুষ তো লাইভ দেখি দেখি আইয়া হামাইবা বাজারো, আমরা বুঝিয়ার। কিতা বে, বালা নি? মাছ কিনছো নি তুমরা? কাস্টমার কই পাইতাম কাস্টমার? কই কাস্টমার? অনেক কাস্টমার। ও কাস্টমার নি? আগে দেখলাম তুমি মাছ দাম করলা, এখন দেখি আমার কাছে সংঘাত পড়ি গেলা, বুঝলাম না। মাছ দাম করছি না। দাম করছো না নি? মাছ কম পয়সা বিক্রি হয়, এই পয়সা, ওই পয়সা বিক্রি হয় না। হস্তা, হস্তা বেচা লাগে, মানে লসে বেচা লাগে। মানুষ থাকে না, কিতা বিক্রি হয়, এরকম মানুষ কই? মানুষ তো সব গেছে কি মানে আম্বরখানাত। আম্বরখানাত, দাম বাঁচেন না। এই, মানুষ দাম বাঁচেন না, এই মাছ কিনতে পারে না, দাম। একটু বড় গো। কিতা? মাছ কিনিলছইন নি? কিনতায় নি মাছ? কিনতায় না নি? দেখাত আই, দেখাত মনে হয় যে। হ্যাঁ? ও, আচ্ছা, আচ্ছা, যাই হোক। যাই হোক, প্রিয় দর্শক শ্রোতা, আমরা, হ্যাঁ? ওই, ও, ঠিক আছে। ঠিক আছে। যাই হোক, আমরা ঐতিহ্যবাহী টুকুর বাজারর একটা ভিডিও আপনারারে দিলাম। আশা করি আপনারার কাছে ভালা লাগছে, ভালা লাগাটাউ আমরার সার্থকতা। আমরা অখনো বিদায় নিরাম। কুনতা কইতায় নি? হ্যাঁ? তুমি তো অকল তেলালা মাছ লইয়া আইছো, ইতা কুনান থাকি আনছো? ও তেলালা মাছ, ইতা কুন জাগার? দূর লামাকাজির অইবো কিলা এগুন? এগুন তো লামাকাজি আড়তো আইছে। ওই, ও ময়মনসিংহ মাছ। ইটার দাম কিলাতে? ইটা তো সবটি সমান দেখা যায়। 5000 টেকা গুটা নি? মন 5000। ও। 250 করি গুটাও ফালায়। কুনটা, কুনটা কওতে? দূর বাবা, দৌড়ো কেনে? দেখো যাই ওলা। চাচা, ভালা আছইন নি বা? মাছ কিনিলিছইন নি? কিনছইন নি মাছ? মাছ কিনছইন নি? আর কিনছিলা একটু, আর তাই না ফালা আইছইন। আচ্ছা রে, দাম কররা নি? দেও কাওয়ানি। যাই হোক, প্রিয় ভিউয়ার্স, আমরা যাই কি তুমার মাছ বিকতো না বাদে? আছইন নি বালা? মাছ লইতা নি? দাম বেশি নি? এরা নিজর আছইন কইয়া নেউকা আগে কমাইয়া কমাইয়া। এ ক, কুনটা ক? তুই বালা আছস নি? খাইছস নি? কুন সময় খাইছস? মাত ভুলি গেছস নি? এই অত বিলে কইছে বালা। যাই হোক, প্রিয় ভিউয়ার্স, আপনারা সবরে ধন্যবাদ জানাইরাম, আমরা বিদায় নিরাম গি। রইছো নি? তুমি রইছো নি এবো? আইজ তো আইছে বুঝা যার, মাল মারছো কেমনে দি? বিকছে নি, মাল বিকছে নি? শিওর নি? আচ্ছা, আচ্ছা। ইয়া মালিক, ই অত বড় গোয়াল পাইলে? অত বড় গোয়াল কই থাকি আনছো ইটা? গোয়াল ইটা নি? ইটা কুন গাঙ্গর গোয়াল ইটা? হ্যাঁ? ইটা ফাঙ্গাস নি? দূর, আমি তো কই এরা গোয়াল মনে হয়। এগু তেল কয় কেজি অইবো এগু? তেল উল সহ ইটার দাম কত কও? দাম কও দে, হুনি দে না আমরা। 600 টাকা, 5 কেজি তেল সহ ফ্রি। দেখরা নি? তেল 5 কেজি লগে মাছ ফ্রি। ইলিশাও দেখা যায় আছে। কাস্টমার নাই আজকে, কাস্টমার কম। যাই হোক, প্রিয় দর্শক, আমরা বিদায় নিলাম, কি ভালা থাকউক্কা। ভাই রো, ভালা আছো নি তুমি? ইবার ভালা বুঝা যায় নি। ই চান্দা বান্দা লওয়া আটি আটি কিতার? চান্দা বান্দা ইটা তো কততার? কততার? আর কত খাইতা ইলা? এলা ইতা বাদ দিয়া এলা, মানে গুরু। ওইগুন তো বড় মোটা লাগে, তবে ইটা জাত তো ভালা নায়। ক্রিকেট, ইটা বেজ্জত। দেশে কত সুন্দর মাছ আছে। ওই। আপনি কথা অনেক ভালো লাগছে। Thank you, thank you. আপনে আছইন নি লাইনো, সুনামগঞ্জ জেলা নিউজ? আপনে লাইনো আছইন নি, কউক্কা চাই? ও, আর টেকা কিতার লইলা এগুন? আদরপুর, বীরপুর, শাহপুর, গৌরীপুর, টুকেরগাঁও, কান্দিগাঁও, বোলাউড়া, দৌলপুর, সুনামগঞ্জ, ছাতক, গোবিন্দপুর, সুনামগঞ্জ, ছাতক, দিরাই। তে জুগুরিগাঁও বলে গেলা কি মাঝানো? জুগুরিগাঁও ইটা তো দিন হিসাব, ইটা বেহিসাব। জুগুরিগাঁও, ই এলাকার মাঝে সব থাকি দামি সম্মানী মানুষ জুগুরিগাঁও, তুমি ই গাঁও। খালি এরা ওল মিজারা, এর লাগি সমস্যা। ওল মিজারা তো সম্মানী মানুষ তো ভাই, লাগি তো যাও, বিপদে পড়া। আজারি। আচ্ছা, যাই হোক, তো তুমিও কইন মাররা জুগুরিগাঁও রে। হ্যাঁ? শেষ করিলাই আমরা এবলা। কারে তুলাইতায়? ইয়া মালিক, মেম্বার সাব, আমরার মেম্বার আইছইন, আমরার জনপ্রিয় জনপ্রতিনিধি, টুকুরবাজার ইউনিয়ন নানি? টুকুরবাজার ইউনিয়নর আমরার গ্যাস ভাই। আপনে কিতা মাছ লওয়াত আইছইন নি গ্যাস ভাই? দেখি, চেষ্টা করবো। চেষ্টা করতা নি? মাছ লইছইন নি আজকে না লইতা নায়? লওয়ার আশা আছে, যদি ভাগ্যত থাকে। আচ্ছা, আমি একটা বিষয় বুঝতাম পারলাম না, আপনার তো মাথা উতা চউখ বান্ধা আছিল, আপনার গেছে মানষে টেকা উকা পাইতা নি এই দেশো কেউ? যদি মনে করো কেউ পাইতো, তো ভালা দাম থাকতেও পারে না। এই মুখ বান্ধা আবার তো বুঝা যায় লুকাইয়া আইছইন আপনে। এখন শীতর দিন যদি আমরা মাফলা দিয়ে মুখ বান্ধায়, এখন এগুলো যাই, লুকানি, লুকানি। লুকানি, তাহলে মেকআপে কয় বছর নিয়ে মানুষের? মেকআপে, ওই রবো, ইটা তো বহুত বেড়া আছে। আচ্ছা, শীত বেশি না কিতা? শীত বেশি আছে। শীত বেশি আছে। শীত লাগে। হ্যাঁ। যাই হোক, আমরা বিদায় নেই কি না কিতা? লাইভ চলের বা? ওই, কিয় লাগে? ও দেখো না নি, লাইভ চলে। ওই চলের লাইভ। ও কিয় লাগে এটা? এগু মাছ বাজার দেখাইরাম। আরে দেখাইরাম। মাছ বাজার দেখা মানছে। ওলা খান ইচ্ছে হয়। হয়। যাই হোক, প্রিয় দর্শক শ্রোতা, আমরা ঐতিহ্যবাহী টুকু বাজার থাকি অনেক মজা করলাম, ফান করলাম, আপনারারে একটা ভিডিও দিলাম। ভিডিওটা দেওয়ার মানে অইলো কি, আমরার প্রবাসী ভাই বন্ধু অনেক দিন থাকি, অনেক দিন থাকি আপনারা দেশো আছইন, দেশো নাই, বিদেশে আছইন, আপনারা দেখিয়া অনেকটা মজা করইন, আনন্দ করইন। এবং বর্তমানে আজকে যে শীতর যে অবস্থা, অবস্থার কারণে কাস্টমার কম, যার ফলে মাছর ব্যবসায়ী অকলরও অনেকটা কষ্ট। তো আমরা প্রথমে ঢুকছিলাম, কাস্টমার কম আছলা, আমরা লাইভ করার সাথে তখন দেখা যায় বহুতটা বাড়ছইন। তো বুঝা গেল আমরা লাইভ দেখি দেখি কাস্টমার আইরা। যাই হোক, আউকা আর মাছ নেউকা, হস্তা মাছ পাই গেছে আজকে টুকুর বাজার। আজকে মাছর মেলা চলের টুকুর বাজার, একবারে হস্তা পানির দামে। না কিতা রে, না আর কোনো হস্তা কিচ্ছু আছে নি? ও মাছ সবচেয়ে হস্তা। পানিও মনে হয় সব থাকি হস্তা। না, না। ও, পানির দামে মাছ বিকের, আইউকা মাছর মেলা টুকুর বাজার। বিরাট মাছর মেলা।